হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর ঘটনা একটা কইয়া শেষ করিলিতাম। ফাতেমা রাদিয়াল্লাহু তাআলা আনহার খুব বেশি বেমার, আর আলী রাদিয়াল্লাহু তাআলা আনহুয়ে তান পরিবার হোম মিনিস্টাররে কইলা, "হে আমার ফাতিমা, তুমার মনে কুন্তা চার নি খাইতায়? আমরার বেটিন্তরে ইদর বাজারো কইও, তুমার মনে চার নি হুজাই যাইতায়, না করবা নি ভাই?" কইবা, "সাব্বাস, এক জামাই পাইছি।" ফোন মারিয়া কইবা, "আম্মা, আপনার দামান পাইছি।" বুলে, "কিতা গো মাই?" বুলে, "তাইন কইছইন আমার পছন্দে গিয়া কাপড় লইতা।" হযরতে ফাতেমা কইন, "ও আমার স্বামী জান, আমার লাগি দোয়া করবা, আমার কুচ্ছু লাগতো নায়, লাগতো নায়।" আলীয়ে কইন, "না, তুমি কওয়া লাগবো, আমি মানতাম নায়, আমি মানতাম নায়।" না মানার বাদে ফাতিমায় কইলা, "যুদি বাজারো পাও, আমার লাগি একটা ডালিম আনবা, আমার মনে চার ডালিম খাইতাম।" হযরতে আলী মদিনার বাজারো যাইন, ঘুরতে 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 এক দোকানো গিয়া মাত্র একটা ডালিম পাইন, আর কুনু ডালিম নাই। লইয়া বাড়িত আইতা, রব্বুল আলামিনর গেছে একদল ফিরিস্তা গেলা, গিয়া কইলা, "হে আল্লাহ, তুমার আলী তো তুমার বড় প্রেমিক, তুমি ছাড়া কুন্তা বুঝে না। আইজ তুমার আলীরে পরীক্ষা করিলাইতাম।" বুলে, "কিতা পরীক্ষা করবায়?" ইতা কার খেলা ভাই? ইতা কার খেলা? আল্লার খেলা। বুলে, "কিতা পরীক্ষা?" "আইজ দেখিলিতাম আলীর তুমার লাগি প্রেম ভালোবাসা বেশি না তান হোম মিনিস্টার ফাতিমার লাগি বেশি।" আল্লায় কইলা, "ও ফিরিস্তা, যতউ ফালাফালি করো, আমার আলীরে আউরাইতে পারতা নায়।" জুরে কও সুবহানাল্লাহ। আর আমরার ঘটনা এগু কইতাম, রোজা মাসো যুদি ইফতারর আগে চাংমাই বাজার থাকি যুদি তরমুজ এগু লইয়া আই, আর যুদি দেখি মসজিদর মিয়া সাবে অবায় ঘুরাঘুরি কররা, ই রাস্তা বায় আইমু নি ভাই? যুদি মোল্লা বেটায় খুঁজিলায়, জি ভাই, অউ বাইর ঘরো সিনার মাংস দি খাওয়াওর, লাগা বাইর ঘরো নিরামিষ খাওয়াওর, দের না। ঘটনা আছে নি না নাই? মাতো না ভাই। বাপ থাকি বেলেগ অইগেছে, বউরে লইয়া গোয়াল মাছ দি খার, বাপর ঘরো এক টুকরা দের না। ইলাও মির্জাফর আছইন নি না নাই? আমার দোস্ত অকল, বুজুর্গ অকল, আল্লায় কইলা, যত তামশা করো, যত তুমিতাইন ফালাফালি করো, আলীরে আরাইতে পারতায় না। থুড়া জিকির করো ভাই, লা ইলাহা। কিতা লাগছে? আমরার খুব পেটো ভুক লাগছে। আরেক ফিরিস্তায় কইন, ইলা কইলে আলীয়ে দিতো না। আলী অইলো আল্লার পাগল। কও যে আল্লার মহব্বতে আমরারে যুদি ডালিমগু দিলাইতায়। কইতেউ আলীয়ে কইন, হ্যাঁ, আল্লার মহব্বতে নি তে, এক কাম করো, আমার হোম মিনিস্টারও খুব বেশি বেমার, তাইনও আশা করছইন খাইতা, আর তুমিতাইনও পেটর ভুকাশি খাইতায়, তে এক কাম করি, দুই ভাগ করিলাই। কিতা করিলাই? দুই ভাগ করিলাই। দুই ভাগ করিয়া তুমিতাইন আধা খাইলাও, আর আধা আমার হোম মিনিস্টার কারে নিয়া দিমু, হযরতে ফাতিমা রাদিয়াল্লাহু তাআলা আনহারে নিয়া দিমু। কইন সুবহানাল্লাহ। ফিরিস্তা অকলে কইলা, আগে বওয়ার জাগা করি, বাদে হুতার জাগা করমু। আধাখান খাইলাই আগে। অউ আধাখান তাইন তাইন নিয়া হরাইয়া থইছইন। থরাইয়া বাদে আবার তাইন খাড়া, তান কথা অইলো আমি দেখতাম, আমরা অইলে মেসাবরে যুদি দেই আধাখান, আবার অনো উবাইমু। দোয়াই আল্লার, যুদি বেটায় কয়, "অলা মজা লাগছে বা সারা দিলাও", তে আরেক বিপদই না নি? বুলে, "আরে জাগা খালি করো।" হিতা ফিরিস্তা অকলে কইন, "অলা মজা লাগছে রে বা, পেটর মধ্যে বড় শান্তি পাইছি, হউ আধাখানও যুদি দিলাইতায়।" আর একজনে উঠিয়া কইন, "ইলা কইলে অইতো নায়, কও তুমার আল্লার মহব্বতে দিলাও, দেখবায় দিলাইবো।" আর একজনে উঠিয়া কইছইন, "ওবা, আধাখান রইছে, ইখান আর বাড়িত নিয়া কিতা করতায়? তুমার আল্লার মহব্বতে দিলাও।" বুলে, "তেউ নেও, আমার বিশ্বাস আছে, এক দিলে আল্লায় আমারে 10 দিবো।" এক দিলে আল্লায় কত দিবো? বড় আস্তে কইলা ভাই। এক দিলে আল্লায় কত দিবো? কার উপরে ইয়াকিন করিয়া দিছইন? আল্লার উপরে ইয়াকিন করিয়া ফিরিস্তা অকলরে, তাইন তো মনো করছইন মানুষ, দিলাইছইন। দিয়া বাড়িত যাইতরা আর মনে মনে চিন্তা কররা রে, হোম মিনিস্টারে চাইছইনও না, আমি নিজে কইছি যে তুমার লাগি আইজ কিতা আনতাম তুমি কও, জুরে বলে মানাইছি, এর বাদে ডালিম কইছইন, আল্লার মহব্বতে যে ডালিম পুরাটা দিলাইলাম, এখন বাড়িত গিয়া মুখ দেখাইতাম কিলা? একটা শরম লাগার কথাই না, না? আইজ যুদি আপনে দবাখাত যাইতে যুদি কইন, "ওবা হুনি যা, তোর মনে কিতা চার খাইতে?" বুলে, "12 মজার 10 টেকার আনি দিও।" আর আইতে সময় যুদি ফাউরিলাইন, বাড়িত আইতে সময় একটা কিলা কিলা লাগবো না? আলিয়ে বাড়িত চিন্তা কররা, বাড়িত গিয়া কিলা মুখ দেখাইতাম, কিলা মুখ দেখাইতাম, হোম মিনিস্টাররে কিলা চেহারা দেখাইতাম। রব্বুল আলামিনে কইরা, "আলী, চিন্তা করিস না, ঘুম দেওয়ার মালিক আমি আল্লাহ। হামাইবার লগে লগে দেখবে ফাতিমার বেমারও বালা, ঘুমও ব্যস্ত অইগেছইন, তুই নু বাঁচি যাইবে।" সুবহানাল্লাহ। ইতা পারইন কে? ইতা আল্লায় পারইন। হযরতে আলী ফাতেমার ঘরো হামাইলা, হামাইয়া যেমনে দেখছইন ফাতিমায় ঘুমাইতরা, কইলা, "আল্লাহ, তুমি আমার জান বাঁচাইছো, শরম থাকি বাঁচাইছো, আলামাতে গিয়া হুতি রইছইন। হুতার বাদে 5 মিনিট যাইতে না যাইতে এক মানুষ আইন, আইয়া দরজার মধ্যে খটখট শব্দ দেইন। হজরতে আলীয়ে কইন, "রে বা, অত রাইত কে?" বলে, "আমার নাম অইলো হজরতে আবু যর গেফারি রাদিয়াল্লাহু তাআলা আনহু।" বলে, "ও আবু যর, আপনে মুরব্বি মানুষ, অত রাইত আমার দুয়ারো কিতা লাগি আইলা? আমি একজন গরিব আলী।" বলে, "ও আলী, তুমি জলদি দরজা খুলো, জন্নত থাকিয়া তুমার নিয়ামত আইছে।" সুবহানাল্লাহ। "ও আলী, তুমি দরজা খুলো।" আলীর মনে মনে আইছে, হউ যে এক দিলে 10 আল্লায় দে, মনে কয় আল্লায় দেরি করছে না, রাইতকুর ভিতরে 10টা ডালিম আমারে দিলাইতো। হজরতে আবু যর গেফারিয়ে কইলা, "আমি ঘরো হামাইতাম নায়, তুমি অউ বেগ অগুতা, মুনা অগুতা আত দিয়া নেও।" হজরতে আলীয়ে মুনা আনইন, আনিয়া গনা শুরু করইন, واحد، اثنين، ثلاثة، أربعة، خمسة، ستة، سبعة، ثمانية، تسعة। تسعة অইলো 9, আর আলীর একিন আছিল এক দিলে কয়টা পাইতাম? 10টা। ই বেগর মধ্যে ডালিম কয়টা পাওয়া যায়? মাত বুঝরা না নি? কয়টা? 9টা। হজরতে আলীয়ে কইন, "আবু যর গেফারি, যাইতে পারতায় নায়। তুমি কুন নবীজিয়ে আমার গেছে পাঠাইছইন না? তুমি কুন বাজার থাকি লইয়া আনি আমারে দেরায়? তুমার ডালিম তুমি লইয়া যাও।" বলে, "কেনে?" বলে, "আমি আইজ আল্লার মহব্বতে এক দিছি, আল্লায় আমারে 10টা দেওয়ার ওয়াদা করছে। মানছি জন্নত থাকি আইছে, জিব্রাইলে নবীজির খেদমতো আনি দিছইন, নবীজিয়ে তুমারে দিয়া পাঠাইছইন, সারা মানছি, কিন্তু 9টা আমি মানিয়া নিতাম পারি না, কারণ আমার আল্লা ফকির নায়, আমার আল্লা মিসকিন নায়, আমার আল্লা গরিব নায়, আমার আল্লা বখিল নায়। আমি 10টা অইলে নিমু, 9টা অইলে নিতাম নায়।" আমরা অইলে কইলাম, "বাবা, নাই মুমাত কই কুনা মুমাই ভাল।" কইমু না কইতাম না? হ্যাঁ, 9টা পাইছি, আলহামদুলিল্লাহ। হ্যাঁ, আমার দোস্ত অকল, বুজুর্গ অকল, তাইন মানইন না, আলীয়ে কইন, "না, অইতো নায়, অইতো নায়, অইতো নায়।" আবু যর গেফারিয়ে মনে মনে কইন, "দুয়াই আল্লার, ইগু তো বড় বেজুতি, ইগে মানেন না, অখন করতাম কিতা?" হজরতে আবু যর গেফারির কথা অইলো, একটা পকেটো লুকাইয়া থইয়া 9টা দিয়া দেখমু, আলীর একিন আল্লার প্রতি কতটুক মজবুত। আলীয়ে কইন, "10টা অইলে নিমু, 9টা অইলে নিতাম নায়।" হজরতে আবু যর গেফারিয়ে মানে তেল লাগানি শুরু করছইন, বলে, "ও আলী, তুমার মহব্বতর আল্লায় 10টার ওয়াদা করছইন মানছি, একটা কম দিলাইছইন, অখন তুমি মানতায় নায়, ইগু তো কিতা বেইনসাফি অইতো নায়?" বলে, "না, আমার আল্লা বখিল নায়, আমার আল্লা গরিব নায়, আমি কিলা মানিলাইমু? আল্লায় 10টা দেওয়া লাগবো, দিলে 10টা, 9টা অইলে মানতাম নায়।" হজরতে আবু যর গেফারিয়ে কইন, "আলী, অউ নেও তুমার 10, অউ নেও তুমার 10টা ডালিম। তুমি যে আইজ রাস্তার মধ্যে ভিখারি অকলরে একটা ডালিম যে আল্লার মহব্বতে দিছলায়, রব্বুল আলামিনে যে কইছলা একর বদলা 10 দিবা, রব্বুল আলামিনে জিব্রাইলরে